Swrang salo college tilani professor para amchaio Saidra twisao tukunani thangwi pherang kusubjagwi thwikha bisi sini umorni khoroksa chwrai mung Hridoy Deb. Abo hai kheno pherang kusubjagwi thwimrwjak bisi 13 umorni bwta Tanmoy Deb. Pilani tar chowi Saidra twisao kwlaijak tongmani twngtham tar. Pherangni tar twio kwlaijak tongmani bagwi a tarono pherang kusubjagwi thwikha bisi sini umorni Hridoy Deb. Swrang salo Agartala College tilani professor para amchaio Hridoy Deb mungwi bisi sini umorni khoroksa chwrai tukunani bagwi Saidra twisao ongkhormani. Phiyaba Hridoy Deb siya Saidra twisani twio pilarni tar chowi kwlaijak twngtham tar hwnwi. Pherangni tar twio kwlaijak tongmani bagwi Saidra twisao ongkhormani logi logino pherang kusubjakha bisi sini umorni Hridoy Deb. Buphayungno pherang kusubjakmani nugwi wa bai Hridoyno bukhraikha bwta Tanmoy. Bwtani chaitokmung bai pherangni yakni yokkha buphayung Hridoy. Phiyaba buphayungno mwthangnani thangwi sak baithangbo pherang kusubjakha Tanmoy. Aboni yagulo lukurokni chaitokmung bai khoroknwinono Saidra twisani khochawi rohorjakha IGM sakham nogo. যেহেতু ছোটোগুলো অনেক, কিন্তু কেউ তো কেউ জানে না কিছু। সবচেয়ে প্রচণ্ড বড় প্রশাসনের দোষ। হয়তো দেখেন, তিনটা তার আছে, তিনটা কোয়ালিটির তার আছে। মানুষ পোলাপান স্নান করতে পারে, যে কোনো সময় যাইতে পারে, রাস্তাঘাট সময় করে আছে। মূর্তি বিসর্জন করে আয়া, ইয়ে করে, অনেক কিছু করে নদীতে আয়া মানুষ। এখানে তো পোলাপানটা তো আমরা দেখছি অনেক সময় আছে। এই পোলাপানটা ভালো পোলাপান। নদীর ভিতরে আয়া জাম টাম, মানে অনেক সময় জাম হয়, ব্যস্ত কেন? এই যে পোলাপানটি যে গেল, এটা কে দায়িত্ব দিব? এটার ভর্তি করে কেটে নেবো। এটার দায়টা কে হবে? এটার দায়িত্ব কি প্রশাসন হইব? জীবন হইতো না। তবু এখানে তার ওই যে তার, ওখানে তো তার। Phiyaba Hridoy Debno thwikha hwnwi sakha sakham nokni sak nainairok. Abo hai kheno yakung tei yago pherang nangmani bai thwimrwjak Hridoyni bwta Tanmoy Deb. কোন জায়গায় বাড়ি আপনার? কি হয়েছে ঘটনাটা? আমরা বাড়ি কলেজ টিলা প্রফেসর পাড়া। আমি তো বাড়িতে আসলাম না, আমি কাজে আসছিলাম। হ্যাঁ। তো আমি থাকি আমার বাপের বাড়ি। হ্যাঁ। আমার চারজন ছেলে। হ্যাঁ। তো দুই ছেলে আমার কাছে থাকে, হ্যাঁ। আর দুই ছেলে হেরেনো থাকে, হ্যাঁ। মানে তার বাবার কাছে। হ্যাঁ। তো আমি কাজে গেছি গা, তো প্রায় 3টা বাজে আমার কাছে ফোন করছে, হ্যাঁ। হের জেঠাতো ভাইয়ে। হ্যাঁ। কইতেছে, "কাকি, আমার ছোট ভাই মরে আছে গা।" ওই তখন আমি দৌড়াই আইছি। গেছি একবার জিবি, আইছি জিবির থেকে আবার এনো। মানে কিভাবে হইছে ঘটনা? কিভাবে অন্ত হের জেঠু আইছিল না, তাইনে ওই তারার কাছে যে কইছে আমি শুনছি আর কি। কেমনে? আমি তো তাইনের লগে আমি কথা কই না, তো নাসিরের কাছে কইছে আর কি যে কারেন্ট বলে তার ছিঁড়ে আসলো, নদীর ভিতরে পড়ে রইছে। তো আমার ছোট ছেলেটা গিয়া এনো আসিল আর কি। হ্যাঁ। কিভাবে লাগছে এটা আমিও কইতারি না, হেরও কইতারে না। তো হে গেছে, হেরে ছুটাইতো। হ্যাঁ। তো হেও লাগছে, হ্যাঁ। তো আতটা ফিরে গেছে গা। হ্যাঁ। আর হের বাবাও কারেন্ট লাগছে। হ্যাঁ। হের বাপও ওখানে জিবি গেছে। ঠিক আছে, জিবি। ওই ছোট ছেলেটা লইয়া গেছে আর কি, পোস্টমর্টম বলে করে। আচ্ছা, কি ছোট ছেলের কি নাম? হৃদয় দেব। হৃদয় দেব। আর আপনার বড় ছেলের নাম? হের নাম তন্ময় দেব। কে মারা গেছে? মারা গেছে আমার ছোট ছেলে। হৃদয়। আর আপনার স্বামীর নাম? তপন দেব। কি করে? হে ডেকোরেটরের কাজ করে। তাহলে পড়েনি, কোন বয়স কত? আমার ছোট ছেলে? হ্যাঁ। এর 9 বছর। পড়েনি? না। আর হের বয়স? হের 13 বছর। আপনি কোন জায়গায় থাকেন? আমি আম্বেদকর পল্লী থাকি, আমার বাপের বাড়িতে আর কি। হ্যাঁ। আমি হেন থাকি। Pherang kusubjagwi bisi sini umorni khoroksa chwrai thwimani patimungo kha khamlaijak nukhungni bororok khobwi amchaini joto lukurok. Bureau Report, Chini Khorang.